Exit the roundabout onto National Highway 50. Continue on National Highway 50 for 1.5 kilometers. Continue for 29 kilometers. నేను చెప్పాను కదా రమ్మ కమాన్ వస్తుంది అని చెప్పి నాకు బాగా గుర్తుంది. ఇదేనా టిఫిన్ టిఫిన్ చేసినాం మంచిగా. టీ కూడా తాగినాం అనుకుంటాను. ఉడిపి హోటల్ అని చెప్పేసి ఇష్టం నాకు. ఎట్లయినా ఓకే వెళ్దాం. టిఫిన్ చేసే టైం కూడా కాలేదు కదా నాకు ఇప్పుడు. ఇది కదా ఉడిపి హోటల్, అదే అంటున్నా. ఇంట్లో ఆ పార్కింగ్ పెట్టినాము అప్పుడు. హాయ్, హలో, వెల్కమ్ బ్యాక్ టు లక్ష్మీస్ వ్లాగ్స్. ఈరోజు ట్రావెల్ వ్లాగ్తో మీ ముందుకు వచ్చేసాను. చాలా రోజులు అవుతుంది కదా ట్రావెల్ వ్లాగ్ లేక. సో ఈరోజు అయితే సడన్ ట్రిప్ హైదరాబాద్ టు దండేలి. మేము మార్నింగ్ స్టార్ట్ అయ్యాము, నైట్ అనుకొని సడన్ గా మార్నింగ్ స్టార్ట్ అయిపోయాము. మేము వెళ్ళే ఈ ట్రిప్ లో బడ్జెట్ తో సహా ఇంక్లూడ్ చేసి చూపిద్దాం అనుకుంటున్నాను. అంటే మేము సడన్ గా వెళ్తున్నాము, రూమ్స్ కూడా ఏం బుక్ చేయలేదు. హైదరాబాద్ నుంచి దండేలికి ఎంత జర్నీ, ఎన్ని అవర్స్ పట్టింది, ఎంత ఖర్చు వచ్చింది, అది అలా షేర్ చేద్దాం అనుకున్నాను. సో ఈ రోజు అయితే వీడియో దండేలి అనమాట. ఇంకా దండేలి అక్కడ వాటర్ గేమ్స్ ఉంటాయి, ఐడియా ఉంటుంది అందరికి. సో అక్కడ వాటర్ గేమ్స్ కి రూము, మేము ఎలా స్టే చేసాము, ఎక్కడ ఉన్నాం, అదంతా ఈ వీడియోలో మీతో షేర్ చేసుకుంటాను. చూస్తూ ఉండండి. అంతకన్నా ముందు మీరు ఎవరైనా ఫస్ట్ టైం కనుక నా ఛానల్ చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి, అలానే షేర్ చేయండి, లైక్ చేయడం మర్చిపోద్దు. అండ్ ఇది వచ్చేసి
మై ఫేవరెట్ ప్లేస్ అనమాట. మేము ఎప్పుడు వెళ్ళినా ఇక్కడ ఖచ్చితంగా పిక్స్ తీసుకుంటాం, కాసేపు అయినా ఆగుతాం అనమాట. లాస్ట్ 3 years నుంచి ట్రిప్ వెళ్ళినప్పుడల్లా ఇక్కడ ఆగుతున్నాము. సో ఈసారి కూడా అక్కడ కాసేపు నిల్చొని చాలాసేపు కూర్చొని కాలు నొప్పి కూడా ఉంటుంది. సో అలా అని చెప్పి దిగాము. బట్ ఎంత చల్లగా ఉందంటే ఇంకా ఉనికొచ్చేసింది. దిగేసరికి చాలా కూల్గా ఉంది. గాలి అయితే ఓ రేంజ్లో వస్తుంది అనమాట. కొద్దిసేపే నిల్చున్నాము, ఇంకా కాసేపు దిగుదాం అనుకున్నాం కానీ అవ్వలేదు. అసలు చాలా చాలా కూల్గా ఉంది ఈ ప్లేస్లో. హుబ్బాలి స్ట్రైట్గా పోతున్నా. అయ్యో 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 బిస్కెట్ అయింది. యాక్చువల్గా బ్రేక్ఫాస్ట్ ఏం చేయలేదు, 11:30 అవుతుంది. లాస్ట్ టైం గోకర్ణ వెళ్ళినప్పుడు హుబ్బాలి వెళ్ళాము కదా, ఆ రూట్లో అక్కడ కామత్లో లంచ్ చేసినాము. అండ్ వచ్చే దారిలో బ్రేక్ఫాస్ట్ కూడా చేసినాము గాన్గాపూర్ అక్కడ. సో అక్కడ అంటే మార్నింగ్ తొందరగా స్టార్ట్ అయ్యాం కాబట్టి అక్కడ టిఫిన్ సెంటర్స్ కూడా క్లోజ్ ఉండే, అప్పుడు ఆకలి లేదు. ఇప్పుడైతే ఫుల్ ఆకలి వేస్తుంది. ఇంకా ఫుడ్ కూడా ఏం తీసుకురాలేదు. ఇప్పుడు హుబ్బాలి వెళ్తున్నాము, అదే అనుకున్నాము. హుబ్బాలి వెళ్ళి అక్కడ పెద్ద టౌన్ కదా, బాగుంటుంది, ఏదైనా బ్రేక్ఫాస్ట్ చేద్దామని. బట్ ఇక్కడికి వచ్చిన తర్వాత మేము ఇప్పుడు గోకర్ణ అయితే అటు హుబ్బాలి నుంచి ఇప్పుడు దండేలి కదా, కొంచెం దూరంలో 17 kilometers అవగానే ఇది లెఫ్ట్ సైడ్ దారి చూపిస్తుంది. సో ఇంకా వెళ్ళిపోతున్నాము. ఫుల్ అంటే ఫుల్ ఆకలిస్తుంది. బట్ చూడాలి, ఇంకా వెళ్ళేట్లోపు ఇంకా 100 చేంజ్ ఉంది. వెళ్ళేట్లోపు ఏదన్నా ఉంటే ఎక్కడైనా తినేయాలి, లేదంటే ఇంకా అలానే పోయి అక్కడికి వెళ్ళిన తర్వాత తినాలి. బట్ ఇలాంటి స్నాక్స్ ఉంటాయి కదా, పండగ కదా, మా మమ్మీ గారెలు చేసింది, అత్తయ్య ముడుకులు చేసింది. సో కొన్ని అయితే బెటర్ ఉండని అని చెప్పి కొన్ని అయితే తీసుకొచ్చాము. అది పని చేస్తుంది అనమాట. ఇప్పుడు నా పని నేను చేస్తున్నాను, రఘు పని రఘు చేస్తున్నాడు, డ్రైవింగ్ చేస్తున్నాడు రఘు, నేనేమో తింటున్నాను. చాలా చాలా ఆకలిస్తుంది. సో ఇంక ఇవై తినేసి అలా ఉందాంలే అనుకునే. ఇవన్నీ గొర్రెలు ఏడండి మే అన్నది మే.
శ్రీశైలం అయితే తీసుకెళ్ళాం. ఇంటిపోయినా ఎంత పట్టుకుంటాడు రోడ్ వస్తుంది. ఆల్మోస్ట్ నియర్ బై వచ్చేసాము. ఇంకా ఇక్కడ చాలా రిసార్ట్స్ ఉన్నాయి. వచ్చేప్పుడు కాలులో కూర్చొని మామూలుగా చూసామన్నమాట ఏ రిసార్ట్ ఎలా ఉంది ఏంటని చెప్పేసి. ఇంకా 2-3 రిసార్ట్స్ చూస్తే దాంట్లో ఒక రిసార్ట్స్కి మంచిగా ఉండింది అనమాట రివ్యూస్ రేటింగ్ అంతా. అండ్ రఘు కాల్ చేసి కూడా మాట్లాడాడు. ఇంకా అడ్వాన్స్ పే చేయమన్నారు, మళ్ళీ వెళ్ళిన తర్వాత చూద్దాంలే అని చెప్పేసి ఇంకా అడ్వాన్స్ అయితే ఏం పే చేయలేదు. ఫస్ట్ అయితే ఆ రిసార్ట్కి వెళ్ళాము. మేము ఫస్ట్ రివ్యూస్ చూసాం కదా దానికి. సో ఇక్కడ పక్కన చాలా రిసార్ట్స్ ఉన్నాయి. అసలు అనుకోలేదు ఇన్ని ఉంటాయని చెప్పేసి. సో ఇంకా మేము వెళ్ళాల్సిందైతే కొంచెం లోపలికి ఉంది. అది రివర్కి దగ్గరగా వ్యూ పాయింట్ బాగుందంట. మెయిన్గా అందరూ అదే చెప్పారు. ఇక్కడ గణేష్గుడి అని కొంచెం ల్యాండ్ మార్క్ అనమాట. అన్ని రిసార్ట్స్కి గణేష్గుడి నియర్ బై అంట. సో ఆ రిసార్ట్కి అయితే వెళ్తున్నాం ఇప్పుడు. సో ఇదనమాట మేము వెళ్ళాల్సిన రిసార్ట్. కొంచెం ముందుకెళ్ళి మళ్ళీ బోర్డు చూసి వెనక్కి తిరిగి వెళ్తున్నాము. హార్న్బెల్ అని చెప్పేసి ఈ రిసార్ట్కి కొంచెం లోపలికి ఉంది. మోస్ట్లీ ఇది లాస్ట్ అనుకుంటా ఉండొచ్చు. బట్ నాకైతే అన్ని రిసార్ట్స్ దాటిన తర్వాత ఇది కనిపించింది. ఇంకా లోపలికి డౌన్లోకి వెళ్తున్నాము. ఈ రిసార్ట్ ఎంట్రీ వచ్చేసి ఇక్కడ డౌన్లో ఉండింది. రిసార్ట్ లోపలికి అయితే ఎంటర్ అయిపోయాము. ఇంకా రిసెప్షన్కి వెళ్ళి కనుక్కోవాలి ఇక్కడ ఏం అవైలబుల్గా ఉన్నాయో లేదో కూడా తెలియదు నాకు. కాటేజెస్ ఉన్నాయి, టెంట్ హౌస్ డిఫరెంట్గా ఉన్నాయంట దీంట్లో. సరే ఇంకెళ్ళి కనుక్కుందాము. మోస్ట్లీ ఉంటే దీంట్లోనే ఉండిపోదామని చెప్పి ఫస్ట్ అయితే దీంట్లోకి వెళ్ళాము. అవుట్లుక్ అయితే బాగుంది. వెళ్ళగానే మంచిగా అనిపించింది అనమాట. నీట్నెస్ కానీ అదంతా చాలా బాగుండింది. సో మాట్లాడాడు రఘు, ఒక 2-3 ఖాళీగా ఉన్నాయంట, దాంట్లో చూసుకోమన్నాడు. ఇంకా వెళ్తున్నాము చూడ్డానికి. దండేలి అయితే రీచ్ అయ్యాము. ఇప్పుడు టైం వచ్చేసి 2 o'clock అవుతుంది. ఇంకా రూమ్ చూడడానికి అని చెప్పేసి ఇక్కడికి వచ్చాము. ఆల్రెడీ ఆన్లైన్లో సెర్చ్ చేసినాము. దీనికి రివ్యూస్ బాగున్నాయి. ఫస్ట్ చూసిన తర్వాత డిసైడ్ అయిదామని ఇప్పుడైతే రూమ్ చూడడానికి వెళ్తున్నాము. ఇంకా వ్యూ పాయింట్ మెయిన్గా ఈ రిసార్ట్కి మాత్రమే వ్యూ పాయింట్ చాలా దగ్గరగా ఉంది. నేను రివ్యూస్లో చూసి సెలెక్ట్ చేసిండు అనమాట. సో ట్రీ హౌస్ ఇక్కడ ఉంది, ట్రీ హౌస్ కూడా ఉంది. ఇందులోనే డిఫరెంట్ రూమ్స్ ఉన్నాయన్నమాట. టెంట్ ఇలా ట్రీ హౌస్, ఇంకా షెడ్ ఏమంటారు కాటేజెస్, అలా డిఫరెంట్గా ఉన్నాయి. ఇంకా ట్రీ హౌస్ ఖాళీగా ఉంటే అదే తీసేసుకుందాం అనుకున్నాము. మరి ఖాళీ ఉందో లేదో చూడాలి. ఇప్పుడు వెళ్తున్నాం చూడడానికి. బట్ వ్యూ అయితే సూపర్గా ఉంది. వ్యూ అయితే చాలా బాగుంది.
అక్కడ వాటర్ సౌండ్, ఆ గేమ్స్ అంటున్నారు వాళ్ళ అరుపులేని, ఎప్పుడెప్పుడు వెళ్ళిపోవాలని ఉంది సీరియస్లీ. అక్కడ ఎంత బాగుందో అసలు, చాలా చాలా బాగుంది. అంటే కంప్లీట్గా చూపిస్తాను, బట్ ఆ లోపు ఇదిగోండి ఇలా. యాక్చువల్గా పొద్దున్న నుంచి బ్రేక్ఫాస్ట్ లేదు, డైరెక్ట్ లంచ్. చికెన్, బ్రింజాల్, దాల్, చపాతీ, మురుకులు అండ్ ఇంకా తర్వాత రైస్ కూడా తినాలి. ఫస్ట్ బ్రేక్ఫాస్ట్ అనమాట ఇది, ఆ తర్వాత లంచ్. ఫైనల్లీ అయితే రూమ్ ఇది తీసేసుకున్నాము. ఇంకా లగేజ్ అంతా ఇలా వేసేసి ఫస్ట్ అయితే అక్కడికి వెళ్ళిపోవాలి వాటర్ గేమ్స్కి. మళ్ళీ లేట్ అయిపోతే చలికాలం కదా, చల్లగా ఉంటుంది. మెయిన్గా అయితే అటు వెళ్ళిపోదామని అనుకుంటున్నాము. చాలా నియర్ బై. సో ఇంకా ఇది తీసేసుకున్నాం. ఇప్పుడు వాటర్ గేమ్స్కి వెళ్తాం. పదండి, అక్కడ చూపిస్తాను వాటర్ గేమ్స్ ఏమున్నాయి, ఎలా ఎంజాయ్ చేస్తాం అనేది. నా కాన్సన్ట్రేషన్ అంతా అటే ఉంది ఇప్పుడైతే. ఫస్ట్ వెళ్ళి వాటర్ గేమ్స్ ఆడి ఆ తర్వాత మాట్లాడతాను. అయ్యో, వాళ్ళు ఆగితే అయిపోతుందిగా. పోయినాము, ఇప్పుడు వెళ్ళాలి. ఆల్రెడీ స్టార్ట్ అయ్యారు, మేము ఇద్దరమే ఉన్నామని చెప్పి మళ్ళీ బ్యాక్ వచ్చేస్తున్నారు. ఇంకా హెల్మెట్ వేసేసుకొని రాఫ్టింగ్కి అయితే వెళ్తున్నాం. ఇప్పుడు ఫుల్ ఎక్సైటెడ్గా ఉంది ఎలా ఉంటుందని. హెల్మెట్ టీకే. మళ్ళీ నేను తర్వాత చూపిస్తాను ఎట్లా వచ్చిందో అనేది. ఇప్పుడైతే వెళ్తున్నాను, మళ్ళీ చూపిస్తాను. దీంట్లో వచ్చేసాము. ఒక ప్లేస్ ఉందన్నమాట రాఫ్టింగ్ చేయడానికి. మామూలుగా మేము ఎంట్రీ అయ్యాం కదా, అక్కడ నుంచి ఈ ప్లేస్కి దీంట్లో తీసుకొచ్చారు. ఇక్కడ తీసుకొచ్చిన తర్వాత దాన్ని మనమే పైనకి లాక్కి వెళ్ళాలన్నమాట రాఫ్టింగ్ కోసం అని చెప్పేసి. ఇంక ఇదంతా వాళ్ళు షూట్ చేసి ఇచ్చింది. సో అది క్లిప్స్ అన్నీ ఇప్పుడు యాడ్ చేస్తాను. ఈ ప్లేస్కి వచ్చిన తర్వాత కొద్దిసేపు ట్రైనింగ్ ఇస్తారు. తను ఫ్రంట్ అంటే ఎలా, బ్యాక్ అంటే ఎలా, కూర్చోవడానికి, లేవడానికి, ఇంకా అలా కొన్ని ఇంట్రడక్షన్స్ అట్లా చెప్పేస్తాడనమాట.
ఇది కూడా రాఫ్టింగ్లో ఒక భాగమే అనమాట. సడన్గా కూల్గా వాటర్లోకి వెళ్ళిపోతే షవరింగ్ వస్తుంది కదా, సో అందుకనే ఇట్లా కూర్చోబెట్టేసి కాసేపు వాటర్తో ఆడిపించాలి. కంపల్సరీగా అందరూ ఇలా చేయాలన్నమాట. సడన్గా వాటర్లోకి వెళ్తే అందరికీ కూల్గానే ఫీలింగ్ ఉంటుంది, అసలు ఈవినింగ్ కదా. Stop. Okay, forward, team, forward. Faster. చాలా హ్యాపీగా ఉంది. అలానే ముందు వెళ్ళిన వాళ్ళని చూస్తే చాలామంది ఆ డౌన్లో వచ్చేసరికి పడిపోతున్నారు. పట్టుకున్నా కానీ ఆ ఫ్లోకి పడిపోతున్నారు. ముందే చెప్పాడనమాట, ప్యానిక్ అవ్వద్దు, పడిపోయినా మీరు వెనక్కి తిరగాలి, కింద స్టోన్స్ ఉంటాయి కాబట్టి హెల్మెట్ ఇచ్చారు, సో ప్యానిక్ అవ్వద్దు, మేము ఉంటాము అని చెప్పేసి చాలా జాగ్రత్తలు చెప్పారు. బట్ చాలామంది అయితే పడిపోయారు. భలే ఉండింది ఇక్కడ అంతా. Get back. Okay, forward. Get back, forward. Forward. Faster. Okay, stop, relax. Hold up. Yes, सब लोग say hi, everyone here, hi. करो इधर hi करो. चलो forward, faster. Get down. Get down. Get back. Get back pedal. Get up. Okay, forward, faster. Get down. Get back. Get forward. Faster. ఇలా 3-4 టైమ్స్ తీసుకెళ్తాడు. చాలాసేపు అందరూ సాటిస్ఫై అయ్యేంత వరకు చాలా బాగా చేపించాడు. ఈ రిసార్ట్ వాళ్ళే తీసుకెళ్తారనమాట. ఏ రిసార్ట్లో అయితే మనం బుక్ చేసుకుంటామో వాళ్ళే తీసుకెళ్తారు దీనికి. అండ్ ఒక్కొక్కరికి ముందు కూర్చునే ఛాన్స్ కూడా ఇచ్చారు. ఇప్పుడు మేము కూర్చున్న ముందులో ఆ స్టోన్ వరకు వెళ్ళి అక్కడ ఫోర్స్ ఎక్కువ వస్తుంది కదా, మళ్ళీ రివర్స్ అయిపోతుంది అనమాట. అలా 3-4 టైమ్స్ చేయించాడు. అండ్ ఈ రిసార్ట్ వాళ్ళు రూమ్ తీసుకుంటేనే గేమ్స్ అలా ఏం కాదు, రూమ్ తీసుకున్న వాళ్ళకి ప్యాకేజ్ లాగా కొన్ని గేమ్స్ ఇస్తారు. నేను రేపు వీడియోలో అంటే పే చేసింది దేనికి, మాకు ఇంక్లూడింగ్ దేంట్లో వచ్చాయని, ఎవరైనా కాటేజ్ తీసుకోకుండా వచ్చి గేమ్స్ ఆడే వాళ్ళకి కూడా స్పెషల్ ఛార్జెస్ ఉంటాయి అన్నమాట. అలా కూడా చేపిస్తారు. కాటేజ్ తీసుకున్నా తీసుకోకపోయినా వీళ్ళ దగ్గర అవైలబుల్ ఉన్నాయన్నమాట ఆల్ వాటర్ యాక్టివిటీస్ అన్నీ. Jump, fast. Go. Okay.
Go, sir. Sir, both of you go. Sir. Go. Go. 1, 2, 3, jump. Jump, sir, nothing. Go. Jump. Back. Jump. Sir. అండ్ ఈ రాఫ్టింగ్ వచ్చేసి ఇంక్లూడింగే అనమాట, మనం పే చేసే దాంట్లో. బట్ ఫోటోగ్రాఫ్కి ఎక్స్ట్రా 500 పే చేయాలి. ఆ అమౌంట్ పే చేస్తే మనకి ఫొటోస్ కానీ వీడియోస్ కావాలనుకుంటే తీస్తారు, ఇచ్చేస్తారు మనకి వెంబడే. ఇక్కడ నేను ఏదో మాట్లాడమని చెప్పారు, ఎక్స్పీరియన్స్ ఎట్లుంది అని చెప్పేసి నేను చెప్పాను చాలా బాగుందని. బట్ గట్టిగా మాట్లాడమని చెప్పాడు, వాటర్ సౌండ్కి అసలు ఏం వినిపించట్లేదు, అదే చెప్తున్నాను. చాలా బాగుంది, చాలా ఎంజాయ్ చేసాము. వీలుంటే మళ్ళీ నెక్స్ట్ రేపు కూడా చేయొచ్చు అని చెప్పేసి, మేము ఇక్కడ నైట్ స్టే చేస్తాం కాబట్టి మార్నింగ్ కూడా చేస్తాను అని అలా చెప్తున్నాను. బట్ వినిపించలేదు. ఇతని పేరు సంతోష్, మమ్మల్ని తీసుకెళ్ళిన అతను. ఇంకా వాటర్ గేమ్స్ అయితే అయిపోయాయి. ఇంకా మేము ఎక్కడైతే స్టార్ట్ అయ్యామో అక్కడికి వచ్చాము. ఇక్కడ నుంచే స్టార్ట్ అవుతాయన్నమాట. రాఫ్టింగ్ కానీ, బోట్, కాయాకింగ్ అలాంటివన్నీ మళ్ళీ ఇక్కడికి వచ్చి దింపేశారు. ఇంకా ఓపిక ఉంటే వాటర్లో ఆడుకోవచ్చు, స్విమ్ చేయొచ్చు అలా అని చెప్పేసి. ఇంకా చాలా ఈవినింగ్ అయిపోయింది, చాలా కూల్గా ఉండింది. నేను పైనకు వచ్చేసాను. ఇంకా కాసేపు స్విమ్ చేస్తున్నాడు. You see this guy? Number one bullshit guy. అవతలవడం లేదకి అవతలవడం ఆమె గుదగలం ఆయన ఓయ్ మెల్లిగా. ఏ అటు వెళ్ళదు. ఓ ఇట్రా అటు వెళ్ళదు. జాగ్రత్తనే తగ్గలేదు ఇక్కడ, జాగ్రత్త తనుంది అక్కడ. ఓకే ఏ అటు వెళ్ళదు, దూరం వెళ్ళదు. రైట్ రైట్. మెల్లిగా లగి. చాలా అటు సైడ్ రావాలి. దేనికి రాదని వచ్చి మన 4 రోజులు బతకనియే పాపం, మొన్న 4 రోజులు బతకని అంటున్నా. ఇటు నుంచి సూపర్ వచ్చింది. ఇటు అటు పోతుందా?
వచ్చే లగి వచ్చాయి. నేను వస్తాను. ఇటు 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 అరే అటు వెళ్ళొద్దులకి. ಪ್ಯಾಕೇಜ್ ಎಲ್ಲ ಎಕ್ಸ್ಟ್ರಾ ಇದೆ, ಎಲ್ಲ ಎಕ್ಸ್ಟ್ರಾ ಇರ್ಬೇಕು. ಏನು ಗೊತ್ತಿಲ್ಲ ಅವತ್ತು. ಹಾಂ ನೋಡಿ ಮಾಡಿ ಆಮೇಲೆ ಮಾತಾಡ್ತೀನಿ ನಾನು. సో ఇక్కడే టైం అంతా టక్కున గడిచిపోయింది. వాటర్ గేమ్స్లోనే చాలా ఎంజాయ్ చేసాము. అండ్ ఇంకా నైట్ కూడా క్యాంప్ ఫైర్, ట్రెక్కింగ్ అదంతా ఉంది. బట్ ఇంకా లెంతీ అయిపోతుంది కదా, సో అందుకని చెప్పేసి ఇంక ఈ వీడియో అయితే ఇంతటితోనే ఎంజాయ్ చేస్తున్నాను. అండ్ నేను ఖర్చు ఎంత అయిందో కూడా చెప్తున్నాను కదా, డెఫినెట్గా బిల్తో సహా షేర్ చేసుకుంటాను రేపటి వీడియోలో. వీడియో అయితే ఇంతటితో ఎంజాయ్ చేస్తాను. నెక్స్ట్ వీడియో ఖచ్చితంగా చూడండి, చాలా యూస్ఫుల్ ఇన్ఫర్మేషన్ ఇస్తాను దాంట్లో. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్, టేక్ కేర్.